राजधानी के रविंद्र शतवार्षिकी भवन में गुरुवार को शिशु विहार विद्यालय के पूर्व छात्रों की पहल पर वाद विवाद प्रतियोगिता का आयोजन किया गया। कार्यक्रम में मुख्य अतिथि के रूप में राज्य के शिक्षा मंत्री रतनलाल नाथ और स्कूल के शिक्षक मौजूद थे। इस दिन शिक्षा मंत्री ने स्कूल के विकास में पूर्व छात्रों की भूमिका को महत्वपूर्ण बताया और कहा कि छात्रों के बौद्धिक विकास में इस तरह की वाद विवाद प्रतियोगिता बहुत महत्वपूर्ण है। इसलिए राज्य के शिक्षा मंत्री रतनलाल नाथ ने शिशु विहार विद्यालय के पूर्व छात्रों की पहल की सराहना की है। साथ ही राज्य में पहला सरकारी अंग्रेजी माध्यम कॉलेज शुरू होने जा रहा है, जिसे श्री अरविंद कॉलेज अंग्रेजी माध्यम कॉलेज बताया गया है। शिक्षा मंत्री ने ये भी कहा कि उनके जीवन काल में विद्यालय के जीवन में अक्सर ऐसी प्रतियोगिताएं होती रहती थी, लेकिन किसी कारण से ये रुक गया था। इसलिए शिक्षा मंत्री ने इस वाद विवाद प्रतियोगिता की निरंतरता बनाए रखने के लिए शिशु विहार के पूर्व छात्रों को धन्यवाद दिया और कहा कि वे पिछले 8 सालों से इस तरह के उल्लेखनीय आयोजन कर रहे हैं। इस दिन के आयोजन में स्कूल के छात्रों की उपस्थिति उल्लेखनीय रही। রাগ কিন্তু আমাদের পরাজিত করে। যখনই তুমি দেখবে ডিবেট যখন হবে, কাউকে যদি রাগিয়ে দিতে পারো তাহলে কিন্তু সে হেরে গেল। তো কিন্তু জ্ঞানী ব্যক্তিরা বলেন রেগে গেলেন তো হেরে গেলেন। শিল্প মানে সৌন্দর্যের বিকাশ, তাই তর্ক কিন্তু সৌন্দর্য নেই, কিন্তু এটা শিল্প নয়, বিতর্ক একটা শিল্প। কেন শিল্প? সৌন্দর্যমণ্ডিত পরিশীলিত যুক্তিপূর্ণ তর্ক হচ্ছে বিতর্ক। সুন্দর করে গুছিয়ে বলা, এটা কিন্তু আর্ট। তুমি চোখ বন্ধ করো, তোমাদের স্কুলের টিচার যারা আছে, যে সবচেয়ে ভালো গুছিয়ে সুন্দর করে প্লেস করতে পারে তাকে তোমরা বেশি ভালোবাসো। সব টিচারকে ভালোবাসা ইজ নট কারেক্ট। তাহলে গুছিয়ে যে বলতে পারে, প্লেস করতে পারে, তাহলে ওকে ভালোবাসো। তাহলে এটার মধ্যে আর্ট থাকে। তো যিনি সুন্দর করে কথা বলতে পারেন তিনি তোমাদের মন জয় করতে নিতে পারেন। সুন্দর করে গুছিয়ে বলা এটা একটা গুরুত্বপূর্ণ যোগ্যতা। এই যোগ্যতা অর্জনের সবচেয়ে বেশি কার্যকর ভূমিকা ডিবেট। তো শুধু শিল্প নয়, গান চর্চার একটি অসাধারণ মাধ্যম বিতর্ক। আমি কালকে যখন এখানে আসবে ভাবছিলাম, তখন এটা দেখে আসলাম যে ওখানে যাবো, যে এলামনিতে কি কি বলবো। বিশ্ববিখ্যাত দার্শনিক সক্রেটিস, প্লেটো, অ্যারিস্টটলের নাম শুনছো তোমরা। তাদের জন্ম প্রাচীন গ্রিসে। গ্রিসের রাজধানী অ্যাথেন্সকে কেন্দ্র করে যে নিত্য নতুন জ্ঞান বিজ্ঞানের ধারণা সারা পৃথিবীতে ছড়িয়ে পড়েছিল, এর মূলে ছিল